남성분 같은 경우는 기도가 크고 연조직도 크고 근육도 발달하고 이렇다 보니까 코를 골 때도 이제 소리가 조금 좀 굵거나 깊은 소리가 난다면은 여성분들은 좀 목이 가늘고 상대적으로 근육층도 얇고 이렇기 때문에 조금 가늘고 높은 소리가 나겠죠. 거기다가 또 이제 여성분들은 이제 상기도 이 호흡 근육의 이 활성이 좋아가지고 막 심하지도 않고 그렇긴 한데 이제 이게 또 사람마다 다를 수가 있습니다. 그래서 이제 개인의 구조가 다 다르기도 하고 생활 패턴이나 이런 게 다르기도 하고 여성 코골이라고 하더라도 구별이 잘 안 되는 경우도 있죠. 실제로 여성분도 남성분처럼 엄청 크게 막 우렁차게 코 고는 분도 있습니다.